오늘 아침 기온이 뚝 떨어지며 꽃샘추위가 찾아왔습니다. 어제 밤부터 서울 등 전국 곳곳에 한파특보도 내려졌는데요. 서울은 영하 1.9도, 파주는 영하 4.6도로 어제보다 7도에서 9도 사이로 떨어졌습니다. 여기에 바람까지 강해서 체감온도는 더 낮은데요. 특히 해안가 지역에는 오늘까지 초속 20m 이상의 돌풍이 예상돼 강풍주의보도 발효 중입니다. 이번 반짝 추위는 내일 낮부터 풀리겠고요. 당분간 일교차 큰 날씨가 이어지겠습니다. 오늘 낮에도 쌀쌀하겠는데요. 서울이 7도, 대전 10도, 광주는 11도를 보이겠습니다. 수도권 지역은 인천이 5도에 그치겠고요. 경기 북부 파주는 6도에 머물겠습니다. 경기 동부는 8도 안팎을 보이겠고요. 경기 남부는 7도에서 8도 사이로 오르겠습니다. 앞으로는 다시 대기가 차차 건조해질 것으로 보입니다. 날씨였습니다.